ঝালমুড়ির আইটেম দেখা যার নি, ওটা দিয়া তাইন বানাইছইন। এটার মধ্যে মশলা আছে, ওই যে মশলা, ঝালমুড়ির মশলা, আর অইলো ঝালমুড়ির বস্তা এটা। এরপরে অইলো গিয়া মরিচ। আসসালামু আলাইকুম, welcome to Sylheti অনলাইন। দেশ এবং দেশের বাইরে যে যেখান থেকে এই মুহূর্তে আমরার লাইভো সংযুক্ত হইছেন, পরবর্তীতে সংযুক্ত হবেন, সবাইকে আমার পক্ষ থেকে আপনাদের জানাচ্ছি আন্তরিক মুবারকবাদ। 10 টাকার ঝালমুড়ি বানাও। অল্প করে দিলা খান। আচ্ছা, তো ভিউয়ার্স, আমরা ঝালমুড়ি বানানি দেখছি আরেকটু সামনে। কি দিতেছো এটা? এটা সব কিছু মিলাইয়া, ধনিয়া পাতা, কাঁচামরিচ, আচ্ছা। শসা, এই দিলাম চানাচুর। আচ্ছা, আর? এই দিলাম লবণ। আচ্ছা, এটা কি জাত লবণ? বিট লবণ? বিট লবণ। আচ্ছা, এরপরে? এরপরে এই মশলা দিচ্ছি। আচ্ছা। এই যে মশলা। আচ্ছা, আচ্ছা। এটা কি কি দিয়ে বানাইছে মশলা? এগুলো অনেক আইটেম এখানে। অনেক আইটেম বলতে কি কি আছে এটার মধ্যে? এখানে গোস্তের মশলার যা আয়োজন লাগে, মানে মাংস, সম্পূর্ণ। হাঁসের মাংস না মুরগির না গরুর, কোনটা? এনে কোনো গোস্তের কোনো কারবার নাই। আচ্ছা, খাইলাও। এনে গোস্তের কোনো কারবার নাই আমার এখানে। আমার এখানে আছে শুধু মশলা। আচ্ছা। গোস্তের মশলা। আচ্ছা, তো মরিচ, মরিচ দিতা না, গুঁড়া মরিচ? গুঁড়া মরিচ না, কাঁচা মরিচ দিছি। আচ্ছা, আচ্ছা, তে, যারা চায় গুঁড়া মরিচ, তারা দেই। আচ্ছা, আচ্ছা। আর এখানে স্পেশাল ভাবে আর কিতা আছে? চানা আছে। আচ্ছা, ওই যে বড় কিরাটা, এটা কত? বড়টা ধরেন 15 টাকা। তো না, আমরা নিলে তো 15 টাকাই। আচ্ছা, ভিউয়ার্স, আমরা এই মুহূর্তে ঝালমুড়ি খাইমু। ঝালমুড়ি হয়তো বা খাওয়াত লাগলে আপনাদেরকে অনেক সময় লাগবে, তারপরও আমরা খাওয়ার চেষ্টা করবো। এই কিতা কার্টন? কোনো ক্যামেরা তো। এদিকে আসেন। সো, ভাতিজা, নেও, তুমি আগে খাও। আমার ভাতিজা অবশ্যই কিরা খাইবো। আর কেমনে এইদিকে ঘুরিয়ে, ওদের ঘুরিয়ে। সো, আপনারা ঝালমুড়ি খাইন, খাইন, খাইন। ও, তোমরা সবাই ঝালমুড়ি খাইবা কি? হ্যাঁ? হ্যালো, ভিউয়ার্স, আমরা ঝালমুড়ি খাচ্ছি। আমরা একটু হালকা পরিসরে ঝালমুড়ি খাওয়ার চেষ্টা করবো এখান থেকে। আপনারা যদি খাওয়ার ইচ্ছা থাকে, তাহলে অবশ্যই আমাদেরকে জানাবেন। আমরা ঝালমুড়ি খাচ্ছি, আমরা আঙ্কেলের কাছ থেকে, উনি মূলত বিভিন্ন আইটেম দিয়ে ঝালমুড়িগুলো তৈরি করছে। তো আমরা খাওয়ার চেষ্টা করছি। আমাদের ক্যামেরাম্যান আশরাফুল ভাই, উনিও মূলত আমাদের সাথে ঝালমুড়ি খাবে। ঝালমুড়ি খাও। তো ঝালমুড়ি ভাই, ভাই, লাগাইবে না। অনেক সুস্বাদু, অনেক মজাদার। ওকে, মুড়িগুলো আর একটু উপরে তুলা লাগবে না? তো আমরা ঝালমুড়ি খাচ্ছি, আমরা সাথে থাকবেন। ভাইজা, ভাইজা, কিরা খাইতেছো না? আমরা পরে কিন্তু বিল দিমু, হ্যাঁ? খাও, তোমরা খাও। তুই খাই, তুই খাই। ঝালমুড়ি খাওয়ার মজাই আলাদা। এই যে, আমরা বৃহত্তর শিমুল বাগান। আমরা রেস্ট করতে পরে খাইলা দিয়ে আইবো। পানি খাইতে হবে, পানি। তো ভিউয়ার্স, ভাই, ফায়ারে আইছি ভাই। কিছু করার নাই। ঝালমুড়ি দেখা যার নি ঝালমুড়ি? ও দেখিলাও ঝালমুড়ির বিভিন্ন আইটেম, ওই যে, এই যে ঝালমুড়ির আইটেম দেখা যার নি? ওটা দিয়া তাইন বানাইছইন, এটার মধ্যে মশলা আছে, ওই যে মশলা, ঝালমুড়ির মশলা, আর অইলো ঝালমুড়ির বস্তা এটা। এরপরে অইলো গিয়া মরিচ, এরপরে কিতা চানাচুর, আর ওই যে কিরা, শসা আর কি, শসা কিরা, তো কিরাই বালা। আর ওই যে মানষে কিরা খাইরা।